그렇게 천둥번개가 치고 비가 쏟아지더니 추워. 이번 여름 들어서 진짜 제일 추운 것 같은데? 나 반팔 반바지 입었는데 춥다. 야 방파제 갈까? 응. 방파제 가자. 야 뭐야 저기 이거 저걸 덮쳐. 비 온다. 달려. 야, 야, 비 친다.
바다에는 어마어마하다는 거 알지? 시원해. 너가 사모집 댕댕이였어? 안녕. 여기 사모집이었어? 이야. 사모집이야, 아주. 안녕하세요. 와우. 얘는 참기름장 있어야 된대. 뱃살, 요거 부시리, 여기가 놀래미예요. 여름에 부시리가 맛있겠다. 겨울에 먹고. 놀래미도 맛있네. 얘가 부시리야. 너는 잘 먹는다며? 언니가 사덕 언니가 애들 잘 먹는다고. 맛있겠어요.
이거 다 넘어온 건데. 진짜 야, 이거 다 넘어왔네. 다 넘어왔어. 옆에 인대 이런 식으로. 순이 캠핑님께서 궁금한 게 있다고 하는데 현재 인사철 배터리로 전기는 어느 정도 사용하고 있는지 궁금해합니다. 저희는 근데 전기를 많이 사용을 하는 편이 아니어가지고 저희 인산철 배터리 480A 달고 있고요. 그리고 에어컨 같은 경우엔 발전기로 돌리고 있어요. 그리고 저희 또 냉장고는 가스로 돌리고 있고. 그래서 사실 저희가 사용하는 전기라고 해봤자 TV 보는 거, 그 다음에 뭐 핸드폰 충전하는 거, 전자레인지, 뭐 그런 것들, 그리고 헤어드라이기 이런 것들밖에 없는데 사실 저희 10%에서 많이 쓰면 20%밖에 못 써요. 하루 사용을 해도. 그러니까 밤 시간 엄청 사용하고 돌아갈 때 한 3박 4일 정도 하고 돌아갈 때 많이 떨어져 있으면 한 80, 한 2, 3%까지 떨어져 있고요. 다시 뭐 사실 태양광으로 좀 충전이 되고 이래 버리니까 많이 써본 적은 없는 것 같아요. 주행 충전으로는 어느 정도 커버되는지 궁금해합니다. 주행 충전으로 한 1시간 달리면은 한 60A 이렇게 충전되는 것 같더라고요. 발전기는 에어컨 가동 외에 사용하는 경우가 있는지. 아니, 발전기는 에어컨 가동에만 사용하죠, 저희. 그렇죠. 에어컨 가동할 때만 사용하고. 네. 사실 에어컨이 너무 강력해가지고 정말 더운 날에도 1시간 틀어놓고 있으면 추워져서 우리 정말 낮에 잠깐 한 20분 30분씩 트는 정도. 청수 용량에 대해서 궁금하다고 합니다. 우리 청수 용량이 110리터인가 120리터 정도. 사실 둘이서 다니니까 둘이서 다니면 한가득 채우면 우리 3박 4일 쓰는데, 우리 진짜 절약해서 사용하면 우리 워낙 많이 오래 잘 쓸 수 있어가지고 저희는 정말 절약해서 쓰거든요. 안내를 종료합니다. 안녕. 아이고, 너무 귀여워. 여기 쉬고 있었어? 나중에 바꿔주고 올게. 아이고 더워. 너 순두부 먹을 거 맞지? 잘 먹었다. 그건 뭐야? 사장님께서 직접 키우신 참외를 주셨어요. 크다. 잠겼지? 앞에 있나? 에어컨 괜찮은데. 아이고. 낮잠 한숨 자고 가야 되겠어.